기천 천상병. 나 하늘로 돌아가리라. 새벽비가 닿으면 쓰러지는 이슬 더불어 손에 손을 잡고 나 하늘로 돌아가리라. 노을빛 함께 단 둘이서 기슭에서 놀다가 구름 손짓하면은 나 하늘로 돌아가리라. 아름다운 이 세상 소풍 끝내는 날 가서 아름다웠더라고 말하리라. 한 사람을 사랑했네. 이정아. 삶의 길을 걸어가면서 나는 내 길보다 자꾸만 다른 길을 기웃거리고 있었네. 함께한 시간은 얼마 되지 않았지만 그로 인한 슬픔과 그리움은 내 인생 전체를 삼키고도 남게 했던 사람. 만났던 날보다 더 사랑했고 사랑했던 날보다 더 많은 날들을 그리워했던 사람. 뜬 눈으로 밤을 지새우다 함께 죽어도 좋다 생각한 사람. 세상의 환희와 종말을 동시에 예감케 했던 한 사람을 사랑했네. 부르면 슬픔으로 다가올 이름. 내게 가장 큰 희망이었다가 가장 큰 아픔으로 저무는 사람. 가까이 다가설 수 없었기에 붙잡지도 못했고 붙잡지 못했기에 보낼 수도 없던 사람. 이미 끝났다 생각하면서도 길을 가다 우연이라도 마주치고 싶은 사람. 바람이 불고 낙엽이 떨어지는 날이면 문득 전화를 걸고 싶어지는 한 사람을 사랑했네. 떠난 이후에는 차마 지울 수 없는 이름. 다 지웠다 하면서도 선명하게 떠오르는 눈빛. 내 죽기 전에는 결코 잊지 못할 한 사람을 사랑했네. 그 흔한 약속도 없이 헤어졌지만 아직도 내 안에 남아 뜨거운 노래로 불려주고 있는 사람. 이 땅 위에 함께 숨쉬고 있다는 이유만으로도
마냥 행복한 사람이여. 나는 당신을 사랑했네. 세상에 태어나 단 한 사람, 당신을 사랑했네. 사연 도종환. 한평생을 살아도 말 못하는 게 있습니다. 모란이 그 짙은 입술로 다 말하지 않듯 바다가 해일로 속을 다 드러내 보일 때도 해초 그 깊은 곳은 하나도 쏟아넣지 않듯 사랑의 새벽과 금은밤에 대해 말 안 하는 게 있습니다. 한평생을 살았어도 저 혼자 노을 속으로 가지고 가는 아리고 아픈 이야기들 하나씩 있습니다. 한평생을 살아도 말 못하는 게 있습니다. 들에 피는 꽃들도 언덕을 넘어가는 바람도 부딪히는 파도도 서쪽 하늘로 넘어가는 노을도 그렇게 말 못할 사연 한 가지씩 있습니다. 한평생을 살아도 말 못할 사연 한 가지씩 있습니다. 어찌 보면 우리 사는 삶이 봄, 여름, 가을, 겨울을 담는 듯 합니다. 계절이 바뀔 때마다 사연 하나씩 가지고 가듯 내가 지나온 시간들 속에 사연 하나씩 가슴에 품고 옵니다. 그렇게 한평생을 살았어도 저 혼자 노을 속으로 가지고 가는 아리고 아픈 이야기들 하나씩 있습니다. 나의 클레멘타인. 봉경미.
어쩌다 낳아버린 쉰둥이 어린 딸을 부끄러워 내어놓고 정도 주지 못하고 남몰래 안아주시며 다독이던 그 손길, 사슴처럼 착한 눈을 가지신 아버지, 내어주신 무릎은 내 유년의 작은 뜰, 지금도 아가야 하시며 부를 것만 같은데 손등처럼 거칠은 고단한 세월들을 긴 한숨 담배 연기에 말없이 토해내도 굽으신 어깨 위에는 시름만이 쌓였지. 명치 끝 언저리가 이토록 아픈 것은 두 눈도 못 감고 가신 그 기억 때문인가. 불현듯 불러보고 싶은 그 이름, 아버지. 넓고 넓은 바닷가에 오막살이 집 한 채 고기 잡는 아버지와 절 모르는 딸 있네. 내 사랑아, 내 사랑아, 나의 사랑 클레멘타. 늙은 아비 혼자 두고 영영 어디 갔느냐. 사친, 어머니 그리워. 신사임당. 산이 겹친 내 고향은 천리엄마는 자나깨나 꿈속에도 돌아가고파. 한송정 가에는 외로이 뜬 달, 경포대 앞에는 한 줄기 바람, 갈매기는 모래 위로 흩어졌다 모이고 고깃배들 바다 위로 오고 가리니 언제나 강릉길 다시 밟아가 색동옷 입고 앉아 바느질 핥고 유대관령 망친정. 신사임당. 늙으신 어머님을 고향에 두고 외로이 서울길로 가는 이 마음, 돌아보니 북촌은 아득도 한데 흰구름만 저문 산을 날아내리네.
희미한 옛사랑의 그림자. 김광규. 4.19가 나던 해 새밑, 우리는 오후 5시에 만나 반갑게 악수를 나누고 불도 없이 차가운 방에 앉아 하얀 입김 뿜으며 열띤 토론을 벌였다. 어리석게도 우리는 무엇인가를, 정치와는 전혀 관계없는 무엇인가를 위해서 살리라 믿었던 것이다. 결론 없는 모임을 끝낸 밤, 회화동 로터리에서 대포를 마시며 사랑과 아르바이트와 병역 문제 때문에 우리는 때묻지 않은 고민을 했고, 아무도 귀 기울이지 않는 노래를, 누구도 흉내낼 수 없는 노래를 저마다 목청껏 불렀다. 돈을 받지 않고 부르는 노래는 겨울밤 하늘로 올라가 별똥별이 되어 떨어졌다. 그로부터 18년, 오랜만에 우리는 모두 무엇인가 되어 혁명이 두려운 기성세대가 되어 넥타이를 메고 다시 모였다. 회비를 10,000원씩 걷고 처자식들의 안부를 나누고 월급이 얼마인가 서로 물었다. 치솟는 물가를 걱정하며 즐겁게 세상을 개탄하고 익숙하게 목소리를 낮추어 떠도는 이야기를 주고받았다. 모두가 살기 위해 살고 있었다. 아무도 이젠 노래를 부르지 않았다. 적잖은 술과 비싼 안주를 남긴 채 우리는 달라진 전화번호를 적고 헤어졌다. 며치서는 포커를 하러 갔고, 며치서는 춤을 추러 갔고, 며치서는 허전하게 동숭동 길을 걸었다. 돌돌 마른 달력을 소중하게 옆에 끼고 오랜 방황 끝에 되돌아온 곳, 우리의 옛사랑이 피흘린 곳에 낯선 건물들 수상하게 들어섰고, 플라타너스 가로수들은 여전히 제자리에 서서 아직도 남아있는 몇 개의 마른 잎 흔들며 우리의 고개를 떨구게 했다. 부끄럽지 않은가? 부끄럽지 않은가? 바람의 속삭임 깃전으로 흘리며 우리는 짐짓 중년기의 건강을 이야기하고 또 한 발짝 깊숙이 늪으로 발을 옮겼다. 가을 마티제. 나태주. 산 너머란 말 속에는 그리움이 살고 있다. 그 그리움을 따라가다 보면 아리따운 사람, 고운 마을도
만날 수 있을 것만 같다. 강 건너란 말 속에는 아름다움이 살고 있다. 그 아름다움을 따라 나서면 어여쁜 꽃, 유순한 웃음의 사람도 만날 수 있을 것만 같다. 살기 힘들어 가슴 답답한 날, 다리 팍팍한 날은 부디 산 너머란 말을 외우자. 강 건너란 말도 외우자. 그리고서도 안 되거든 눈물이 날 때까지 흰 구름을 오래도록 우러러보자. 새해의 기도. 이혜인. (1월에는) 내 마음을 깨끗하게 하소서. 그동안 쌓인 추한 마음 모두 덮어버리고 이제는 하얀 눈처럼 깨끗하게 하소서. 2월에는 내 마음에 꿈이 싹트게 하소서. 하얀 백지에 내 아름다운 꿈이 또렷이 그려지게 하소서. 3월에는 내 마음에 믿음이 찾아오게 하소서. 의심을 버리고 믿음을 가짐으로 삶에 대한 기쁨과 확신이 있게 하소서. (4월에는) 내 마음이 성실의 의미를 알게 하소서. 작은 일, 작은 한 시간이 우리 인생을 결정하는 기회임을 알게 하소서. 5월에는 내 마음이 사랑으로 설레게 하소서. 우리 삶의 아름다움은 사랑 안에 있음을 알고 사랑으로 가슴이 물들게 하소서. 6월에는 내 마음이 겸손하게 하소서. 남을 귀히 여기고 자랑과 교만에서 내 마음이 멀어지게 하소서. 7월에는 내 마음이 인내의 가치를 알게 하소서. 어려움을 참고 오랜 기다림이 없는 열매는 좋은 열매가 아님을 알게 하소서. 8월에는 내 마음에 쉼을 주시옵소서. 건강을 지키고 나와 남을 여유 있게 볼 수 있는 쉼을 갖는 시간을 갖게 하소서.
9월에는 내 마음이 평화를 느끼게 하소서. 마음의 평화는 내 의지로 되는 것이 아니라 내가 성숙할 때 함께 자라는 것임을 알게 하소서. 10월에는 내 마음이 은혜를 알게 하소서. 나의 오늘이 있게 한 모든 이들의 은혜가 하나하나 생각나게 하소서. 11월에는 내 마음이 욕심을 버리게 하소서. 아직도 남아있는 욕심과 미움과 갈등을 버리고 빈 마음을 바라보면서 만족하게 하소서. 12월에는 내 마음에 감사가 일어나게 하소서. 계획한 일을 이루었던 이루지 못했던 지난 한 해의 모든 것을 감사하게 하소서. 성탄제 김종길. 어두운 방 안엔 빨간 숯불이 피고 외로이 늙으신 할머니가 애초로이 찾아드는 어린 목숨을 지키고 계시었다. 이윽고 눈 속을 아버지가 약을 가지고 돌아오시었다. 아버지가 눈을 헤치고 따오신 그 붉은 산수유 열매. 나는 한 마리 어린 짐승. 젊은 아버지의 서늘한 옷자락에 열로 상기한 볼을 말없이 부비는 것이었다. 이따금 뒷문을 눈이 치고 있었다. 그날 밤이 어쩌면 성탄제의 밤이었을지도 모른다. 어느새 나도 그때의 아버지만큼 나이를 먹었다. 옛것이라곤 찾아볼 길 없는 성탄제 가까운 도시에는 이제 반가운 그 옛날의 것이 내리는데 서러운 30살 나의 이마에 불현듯 아버지의 서늘한 옷자락을 느끼는 것은 눈 속에 따오신 산수유 붉은 알알이 아직도 내 혈액 속에 녹아 흐르는 까닭일까.
어느 노인의 유언장. 아내를 잃고 혼자 살아가는 노인이 있었다. 젊었을 때에는 힘써 일하였지만 이제는 자기 몸조차 가누기가 힘든 노인이었다. 그런데도 장성한 두 아들은 아버지를 돌보지 않았다. 어느 날 노인은 목수를 찾아가 나무 괴짝 하나를 주문하였다. 그리고 그것을 집에 가져와 그 안에 유리 조각을 가득 채우고 튼튼한 자물쇠를 채웠다. 그 후 아들들에게는 한 가지 의문이 생겼다. 아버지의 침상 밑에 못 보던 괴짝 하나가 놓여 있었기 때문이었다. 아들들이 그것이 무엇냐고 물으면 노인은 별게 아니니 신경 쓰지 말라고 말할 뿐이었다. 궁금해진 아들들은 아버지가 없는 틈을 타서 그것을 열어보려 하였지만 자물쇠로 굳게 잠겨져 있어서 그 안에 무엇이 들어있는지 알 수 없었다. 궁금한 것은 그 안에서 금속들이 부딪히는 것 같은 소리가 난다는 것이었다. 아들들은 생각하였다. 그래, 이건 아버지가 평생 모아놓은 금은보화일 거야. 아들들은 그때부터 번갈아가며 아버지를 모시기 시작하였다. 그리고 얼마 뒤 노인은 죽었고 아들들은 드디어 그 괴짝을 열어보았다. 깨진 유리 조각만이 가득 들어있는 것을 발견하고 큰아들은 화를 내었다. 당했군. 그리고 괴짝을 멍하니 바라보고 있는 동생을 향해 소리쳤다. 왜? 괴짝이 탐나냐? 그럼 네가 가져라. 막내 아들은 형의 말을 들었는지 못 들었는지 한참 동안 그 자리에 서 있었다. 충격을 받은 모양이었다. 적막한 시간이 흘렀다. 1분, 2분, 3분. 막내 아들의 눈에 맺힌 이슬이 주르륵 흘러내렸다. 막내 아들은 그 괴짝을 집으로 옮겨왔다. 나뭇가지가 조용하려 해도 바람이 쉬지 않고 자식이 효도하려 해도 어버이는 기다려주지 않는다. 그 옛글을 생각하며 아버지가 남긴 유품 하나만이라도 간직하는 것이 그나마 마지막 효도라 생각한 것이다. 아내는 구질구질한 물건을 왜 집에 들이느냐며 짜증을 냈다. 그는 아내와 타협을 했다. 유리조각은 버리고 괴짝만 갖고 있기로. 괴짝을 비우고 나니 밑바닥에 편지지 한 장이 들어있었다. 막내 아들은 그것을 읽다가 꺽꺽 소리내어 울기 시작했다. 나이 40을 넘긴 사나이의 통곡소리에 그의 아내가 달려왔다. 아들, 딸도 달려왔다. 그 글은 이러하였다.
첫째 아들을 가졌을 때 나는 기뻐서 울었다. 둘째 아들이 태어나던 날 나는 좋아서 웃었다. 그로부터 30여 년 동안 수천 번, 아니 수만 번 그들은 나를 울게 하였고 또 웃게 하였다. 이제 나는 늙었다. 그리고 그들은 달라졌다. 나를 기뻐서 울게 하지도 않고 좋아서 웃게 하지도 않는다. 내게 남은 것은 그들에 대한 기억뿐이다. 처음엔 진주 같았던 기억, 중간엔 내 등뼈를 휘게 한 기억, 지금은 사금팔이 깨진 유리처럼 조각난 기억만 남아있구나. 아, 내 아들들만은 나같지 않기를, 너희들의 늙음악이 나같지 않기를. 아내와 아들, 딸도 그 글을 읽었다. 아버지하고 소리치며 아들, 딸이 그의 품으로 뛰어들었다. 아내도 그의 손을 잡았다. 네 사람은 서로 부둥켜 안고 울었다. 그런 일이 있은 다음부터 그들 집안에서는 즐거운 웃음소리가 들리지 않는 날이 없었다.